މޯލްޑިވްސްގެ ކްރެޑިޓް ލިމިޓް ބޮޑުކޮށްދީފި. ބީއެމްއެލްއިން ބުނީ، ބޭންކްގެ ކްރެޑިޓް ކާޑް ކޮންމެ ކަސްޓަމަރަކަށްވެސް ރާއްޖޭން ބޭރަށް މުއާމަލާތް ކުރުމަށް ކޮންމެ މަހަކަށްވެސް ކަނޑައެޅިފައިވާ ލިމިޓްތައް ބޮޑުކުރެވިފައިވާ ކަމަށް، އަދި މި ބަދަލުތައް އަންނަ މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން ލިބިގެންދާނެ ކަމަށްވެސް ބީއެމްއެލްއިން ބުނޭ. ބީއެމްއެލްގެ ކްރެޑިޓް ކާޑްތަކަށް ގެނެސްފައިވާ ބަދަލުތަކަށް ބަލާލާއިރު، ކްލެސިކް ކްރެޑިޓް ކާޑުގެ ކުރީގެ އިންނަ ކާޑް ލިމިޓް އެއީ 750. އެކަމު މިހާރު އެ އަދަދު ވަނީ 1400އަށް ބަދަލުކޮށްފަ. ކުރިން ގޯލްޑް ކްރެޑިޓް ކާޑުގެ އިންނާނީ 750 ޑޮލަރު. މިހާރު އެ އަދަދު ވަނީ 1500އަށް ބަދަލުކޮށްފަ. ޕްލެޓިނަމް ކްރެޑިޓް ކާޑުގަ ކުރިން އިންނާނީ 1500 ޑޮލަރު. މިހާރު އިންނާނީ 3000 ޑޮލަރު. ބީއެމްއެލްއިން ވަނީ އެ ބޭންކުގެ ޑެބިޓް ކާޑަށް ހަމަޖައްސާފައިވާ ލިމިޓް ވެސް މިދިޔަ ނޮވެމްބަރު މަހުން ފެށިގެން ބޮޑުކޮށްފަ.